พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพรสวัสดี ยามค่ำยามคืน อุบาสกอุบาสิกา พุทธบริษัทตังหลายทุกผู้ทุกคน ค่ำคืนวันนี้เป๋นคืนวันจั๋นทร์ คืนวันจั๋นทร์ วันตี้ 28 วันจั๋นทร์วันตี้ 28 เดือน 3 เหนือ ออก 5 ค่ำ เดือน 3 เหนือออก 5 ค่ำ ต๋ามปฏิทินล้านนา ฉบับ ปฏิทินล้านนา ฉบับวัดธาตุคำ อำเภอเมือง จังหวัดเจียงใหม่ โดยก๋านคำนวณรวบรวมโดยพระเดชพระคุณท่านพระครูอดุล ทำทุกปี๋ทุกปี๋ ได้รวบรวมอะหยังต่ออะหยังไว้หลายอันหลายอย่าง อยู่ในปฏิทินหั้นหมด จะหามื้อจั๋นทร์วันดี วันแต่งงาน วันซื้อรถ วันขึ้นเฮือนใหม่ วันย้ายบ้าน วันเอาเข้า วันเอาผัวเอาเมีย วันเปิดร้านใหม่ วันซื้อรถใหม่ เอ้า มีสะปะสะเปด ผ่อได้หมด วันนั้นวันนี้จะเสียศพดีกา บ่เสียดี จะไปก๊าขายไร้ล่องต้องบ้านเตียวเมือง วันนี้จะไปทิศใดก่อน จะออกบ้านตางทิศใด โอ้ มีหลายอันหลายอย่าง อยู่ด้านหน้า ก็ตางตุ๊ลุงดอยก็ได้เอาภูมิปัญญาของคนปื้นบ้านล้านนา มาติดในปฏิทิน ได้ทำทุกปี๋ทุกปี๋ 10 กว่าปี๋มาละ ญาติโยมตังหลาย แต่ตุ๊ลุงบ่เหมือนเปิ้นเนาะ แป๋งปฏิทิน เปิ้นนี่เอาแจก แต่ตุ๊ลุงนี่เอาขายเฮ้ย บ่เชิงขายก็หื้อปู๋จาเนาะ ถ้าขายนี่มันก็ต้องแปงกว่านี้ แต่เอาหื้อปู๋จากั๋น เอาไปไว้กับบ้านกับจอง ไว้กับหอกับเฮือน วันดีคืนดีมาเปิดอ่านผ่อ วันไถยาทึดคือวันมะหยังเนี่ยเนาะ เป๋นวันไจยโจค วันไจยทิฏฐิ วันเก้ากอง หมายความว่าจาใด วันเม็งวันไตหมายความว่าจาใด วันดีคืนดีเฮาเปิดอ่าน โอ้ ก็มีความฮู้ความเข้าใจ๋เพิ่มมาแถมบ่ใจ้น้อยๆ ก็ตุ๊ลุงก็เอามาจำหน่าย ขายพ่อง หื้อปู๋จาพ่อง บ่ดายพ่อง ก็แล้วแต่โจควาสนาของใผ ปี๋นี้ก็ทำอยู่เหมือนกั๋น โอ้ ได้เผยแผ่ ถือโอกาสเผยแผ่กิจกรรมของตางวัดไปตวย วัดม่อนจอมพอเอี้ยเนาะ มีกิจกรรมอะหยัง ประเพณีสรงน้ำพระธาตุวันหยังเนี่ย วันตี้เต้าใดเดือนหยัง ก็เอาลงไว้หั้น งานประเพณีของตางวัดมีหยังพ่อง ก็เอาลงในปฏิทิน แจ้งหื้อญาติโยมตังหลายได้ฮู้ โอ้ ปี๋นี้พิเศษหน้อย ได้เอารูปของพระนักเผยแผ่ตางสถานีวิทยุนี่นะ หลายต๋นหลายองค์อยู่เน่อ เอาไปติดไว้ในปฏิทินหั้นตวย ต้านพระครูอาจ๋ารย์บรรยงกา ต้านพระครูสถิตสารคุณกา ต้านพระครูกัลยาณปราโมทย์กา ต้านตุ๊ลุงยองกา นี่ โอ้ หลายต๋นหลายองค์ ตุ๊ลุงแดงกา เนี่ย ตุ๊ลุงแดงนี่เตศน์ธรรมเมื่อเจ๊าลูก เตศน์ธรรมเมื่อเจ๊า วันศุกร์เมื่อเจ๊าเนาะ ตุ๊ลุงแดง ต้านพระครู โอ้ หลายต๋นหลายองค์แหละ เนื่องจากว่าเปิ้นได้มาร่วมพิธีทำบุญสืบโหราชะต๋าหื้อตุ๊ลุงดอย เมื่อเดือนพฤษภาเนาะ เมษาพฤษภาอย่างเนี้ย ก็พอดีจังหวะนึ่งก็ได้ถ่ายรูปร่วมกั๋น แต่ก็บ่เสี้ยงอะนะ เปิ้นปิ๊กไปเหียก่อนก็มี เปิ้นยังบ่ตันมาเถิงเตื้อก็มี แต่ก็มีหลายรูปหลายองค์อยู่ ก็เลยรวบรวมกั๋นถ่ายรูปไว้เป๋นตี้ระลึกตึกตัก ก็เอารูปนั้นกะ เอาลงในปฏิทินปี๋นี้ เอาไว้หื้อญาติโยมตังหลายได้ทายดูว่า ต้านพระคุณเจ้ารูปใดจื้ออะหยังนี่นะเนาะ จะอยู่ในปฏิทินนั้น โอ้ ปี๋นี้นี่ ถ้าจะได้ขายดิบขายดี โอ้ย แผ่นละ 30 บาทก่อนนะ โอ้ บ่ใจ้น้อยๆ กู้เตื้อนี่ กู้ปี๋ กู้ปี๋ก็พิมพ์มา 2,000 ป๋าย 2,500 แผ่น ปี๋ก่อนนั้นพิมพ์ 2,000 แผ่น บ่ปอ สั่งตางร้านหื้อพิมพ์เพิ่มแถม โอ้ บางปี๋นี่จ้วนจ้ำนักแก แต่ปี๋นี้นี่แอ้ขะแม่พิมพ์หื้อเปิ้นน่ะ หลายสิบร้อยอยู่เน่อ หลายสิบร้อยอยู่ แต่ก็กึ๊ดว่าญาติโยมตังหลายก็คงจะใค่ได้ไปไว้กับบ้านกับจอง ดูฤกษ์ดูยาม แล้วจะได้เอาไปผ่อตวยว่า ตุ๊เจ้านักจัดรายก๋านมีต๋นใดพ่อง จื้ออะหยัง หื้อไปใส่จื้อเอาคนเดียวน่ะ ทำนายทายทักดู แล้วก็ โอ้ พิเศษแถมอย่างนึ่ง ตังมุมตังบนนั่นนี่ ได้ใส่คาถาไว้หั้นน่ะ คาถาตี้แจกกั๋นตะวาวันซืนนี่นะ แจกในคลื่นความถี่เนี่ย เป๋นคาถาถอนปิ๊ดเนาะ ถอนปิ๊ดถอนภัย คาถาหัวใจ๋ของพระพุทธเจ้าห้าพระองค์ นะโมพุทธายะ ถ้าใผจดบ่ตันก็ไปผ่อในปฏิทินหั้น แล้วก็ขึ้นครูหั้นเนาะ นะโมพุทธายะสิทธัง แล้วก็ท่องคาถา ท่องหื้อมันได้ เอาไปใจ๊ เปิ้นตึงว่าเนาะ มีเวทมนต์บ่นไว้บ้างเมื่อช้างไล่ พบต้นไม้ขึ้นด้วยช่วยคาถา เนี่ยเนาะ เอาเป๋นว่าอันน่ะ มีเวทมนต์บ่นไว้บ้างเมื่อช้างไล่ ก็ไปปะจ๊างล่นมา มันไล่ เฮาก็ท่องคาถาไปก่ะ ปะต้นไม้ก็ขึ้นตวย จ้วยคาถา จ้วยคาถา จ้วยคาถาหื้อมันแฮงหน่อยก่ะเนาะ ใผจ้วยใผบ่ฮู้ คาถาจ้วยเฮา ก็ว่าเฮาจ้วยคาถาฮู้บ่ฮู้ เป๋นคาถาถอนพิษถอนภัย เอาแจก แจก คนเฒ่าคนแก่ควรจะมีไว้พ่อง อย่างน้อยๆ อย่างตี้เปิ้นว่าเนาะ บ่มีวะสักตั๋วติดกำแล้วเหอ เนี่ย เป๋นคนเฒ่าแต๊ๆ อย่างน้อยๆ ก็มีคาถาเหอ ถอนพิษถอนภัย เป่าเจ็บต๊อง เอ้ย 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 มีหยังจ้วยละแฮง ยาก็มี หยังก็มี เอากิ๋นคาถาไปก่อน เอาน้ำมนต์ น้ำมนต์ น้ำมนต์ เป่าน้ำ เป่าคาถาใส่น้ำมนต์ ใส่น้ำมนต์อะ เป่าคาถาใส่น้ำมัน ใส่ในแก้วมัน เอ้า คาถา คาถา น้ำมนต์แม่อุ๊ยนะ ก้าคำว่าแม่อุ๊ยนี่ก็ตึง ต่อ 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 ศักดิ์สิทธิ์อยู่แล้ว เพิ่มคาถาเข้าไปแถมอะ มีเวทมนต์บ่นไว้บ้างเมื่อช้างไล่ พบต้นไม้ขึ้นด้วยช่วยคาถา มีแกง ได้กิ๋นแกงอันเลิศ ได้กิ๋นแกงเลิศรสตี้โอชา รินน้ำปลาไว้ด้วยช่วยน้ำแกง ช่วยน้ำแกง อันน้ำป๋า น้ำป๋านี่จ้วยน้ำแก๋งตี้มันรสชาติมันดีเนาะ แก๋งอ่อมก้าเนาะ แก๋งบ่าฟักก้า แก๋งผักกาดก้า ใส่น้ำป๋าเข้าไป อร่อย มันเพิ่มรสชาติ อันนี้ก็เหมือนกั๋นนะ ก้าความเป๋นแม่อุ๊ย ความเป๋นป้ออุ๊ยนี่ก็ตึง ลูกหลานเขาตึงเจื้อถืออยู่ละ ถ้ายิ่งว่า โอ้ เป่าคาถาใส่เข้าไป อะโธ่ เน็ดบ่ใจ้น้อยเหมือนกั๋นเน่อ มีไว้พ่อง คาถา คาถา ไปรอหื้อก้าตุ๊เจ้ามาท่องหื้อฟังนะ เฮาก็ เฮาบ่ได้สักหน้อยก็ดูกะไรไว้ก่ะ เวลาทำบุญทำตานอย่างนี้ ตุ๊เจ้าเปิ้นจะท่องคาถายาวเน่อ บางตี้นี่เป๋นชั่วโมงปุ้น คาถาล่อนๆ นั่น คาถาล่อนๆ น่ะ ตั้งแต่สัมพุทเธ อัฏฐวีสัญจะ ทวาทสัญจะ สหัสสะเก เนี่ย ไปจ๋นเถิง สุโขพุทธานัง นิพพานัง ปรมัง สุขัง เป๋นอันว่าจบ จบบทสวดนั่นน่ะ แต่ละสวดแต่ละบทนั้นเป๋นคาถาล่อนๆ อย่างหมู่เฮาตังหลาย ป้ออุ๊ยแม่อุ๊ยก็มีเอาไว้ มันก็บ่เสียหาย เป๋นตี้จั้งตี้เปิ้งของลูกของหลาน ท่องเอาไว้ โอ้ วันนี้ยังมาไล่ยาวมาเถิงเพ่นี่ เอ้า ขอบคุณเน่อ เจ้าของสถานี เวียงป่าเป้านี่ก็ วันนี้แทบจะสามสถานีนี่เนาะ สถานีดอยหมอกเรดิโอ นี่ก็เป๋นสถานีหลักละ อยู่ใก้นี่ อยู่ใก้ดอยหมอกนี่เนาะ 103.50 ได้ยินข่าวว่าคืนก่อนนั้น สถานีหายนะ วันนี้บ่หายเนาะ วันนี้เนาะ 103.50 เมกะเฮิรตซ์ ดอยหมอกเรดิโอ ถัดมาก็มีสถานีคนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋น อันนี้ก็อยู่ใก้ๆ กับวัดม่อนจอมพรเนี่ย ห่างไปประมาณสักกิโลนี่กะเนาะ จากดอยม่อนจอมพรไปหาสถานี ประมาณสักเกิ่งกิโลนี่ คนฟ้าเดียวกั๋น 99.75 เมกะเฮิรตซ์ นี่เปิ้นก็ถวายเวลา จากนี้ก็มีแถมสถานีนึ่ง ก็มีสถานีแม่ขจารย์ แม่ขจารย์โมเดิร์นนะ มันกระจายโมเดิร์นเรดิโอ อันนี้ 94.75 นี่ก็ถวายเวลาหื้อกับพระสงฆ์องค์สังฆเจ้าทุกวัน ตั้งแต่ 6 โมงมาแลงไปจ๋นเถิงปู๊นน่ะ 4 ทุ่มเนาะ ป้อน้อยสุวรรณ คุณแม่อนง ก็วันนี้นี่ถ้าจะครบตึงสามสถานี อันนี้ท้องถิ่นตี้ใก้ตั๋ว จากนี้ไปแม่ขะจานโมเดิร์น แม่ขะจานโมเดิร์นนี่ จากตี้วัดพระธาตุจอมผ่อนี่ไปก็บ่ไก๋ บวกลบคูณหารแล้วก็ประมาณ 20 กิโลเมตร 20 กิโลเมตร ก็แถมหลายสถานีตี้ก่ำลังฮับสัญญาณจากแม่ข่ายคลื่นสีขาวเพื่อชาวประชา ตางเจียงใหม่ ลำปูน ลำปาง เมืองแป้ เมืองน่าน พะเยา เจียงฮาย เมืองฝางเนาะ โอ้ หลายสถานี รวมแล้วก็ 20 กว่าสถานีเมื่อคืนวันนี้ ก็ใค่ได้ยินกับญาติโยมตี้เปิ้นใค่โทรมาแล้ว แต่ว่าบ่ติด บ่ตันเขา บ่ตันเขาเอ้ยนะ บึดก่อนเน่อ บึดก่อนโทรมา สัก 9 โมงป๋ายแก่ๆ เนาะ บ่าเดี่ยวนี้ก่ำลัง 8 โมงป๋ายอยู่ ก่อนตี้สถานีวิทยุวัดฝายหินเปิ้นจะตัดสัญญาณเข้ารายก๋านปกติของเปิ้น ปี้น้องตางเจียงใหม่ ตางเจียงใหม่นี่ ถ้าโซนตางเหนือนี่ โซนตางเหนือ โซนตางวันออก ตั๋วเมืองนี่ก็คงจะฮับจากสถานีวิทยุฝายหิน 104.50 เนาะ อันนี้ก็ขอขอบคุณท่านพระครูวิษณุวัฒน์ เปิ้นก็ได้เอื้ออำนวย จัดรายก๋าน เอ้ย จัดสรรเวลาหื้อตางพระนักเผยแผ่คลื่นสีขาวเพื่อชาวประชานี่ ได้ออกมาปบปะกับศรัทธาญาติโยมเฮาตังหลาย เฮาจะหัน เฮาจะได้ยินว่า แต่ละวัน แต่ละวันนั้นก็มีพระนักจัดรายก๋าน พระคุณเจ้าได้มีเมตต๋า เอาธรรมะมาฝากหื้อแก่อุบาสกอุบาสิกาตังหลาย ได้ยินได้ฟังกั๋น มากหน้าหลายต๋า มีแผวตุ๊เจ้า ตางลำปางก็มี บ่าเดี่ยวนี้ โอ้ บ่าเดี่ยวนี้มีเวลา เป๋นท่านพระคุณเจ้าตางนักเผยแผ่ตางลำปาง ได้มีเวลาเข้ามาในคลื่นสีขาวนี่ หลายรูปหลายต๋นหลายองค์แล้วเน่อ ญาติโยมเฮาตังหลายก็เลือกฟัง เลือกเอา ฟังแต่ละต๋นแต่ละองค์ก็ได้ความฮู้ความเข้าใจ๋ไปคนอย่างคนอย่างคนอย่างเนาะ ก็เฮียนฮู้เอาไว้ มันบ่เสียหายหยัง ฮู้ไว้ใจ้ว่าใส่บ่าแบกหามเนาะ เฮาก็เป๋นก๋านเพิ่มพูนสติปัญญาหื้อมีความฮู้ความเข้าใจ๋นักขึ้นนักขึ้น ก่อนตี้จะเดินเรื่องในเรื่องของธรรมะตี้ต่อเนื่องกั๋นไปนั้นก็ประกาศแก้ข่าวกั๋นหน้อยเน่อ แก้ข่าวกั๋นหน้อย เดี๋ยวปี้น้องญาติโยมเฮาตังหลายก็จะเข้าใจ๋กั๋น เข้าใจ๋กั๋นบ่ถูกต้องเนาะ คือเมื่อวันเสาร์ตี้แล้วนี่ ท่านอาจ๋ารย์ท่านพระครูปริยัติรัตนโชติ หรือว่าท่านพระครูพระมหาเสาแก้วชุติเมธี เปิ้นก็ได้ประกาศประชาสัมพันธ์เจิญจวนศรัทธาญาติโยม ต้านพระคุณเจ้า ได้ไปร่วมทำบุญสืบหุราชะต๋าอี้เนาะ ถวายแก่ต้านพระครูบวรธรรมาภิราม ตี้เปิ้นประสบอุบัติเหตุ ในโอกาสตี้เปิ้นได้ไปงานราชก๋านตางคณะสงฆ์ ก็คือไปเป๋นคณะกรรมก๋านสนามสอบธรรมสนามหลวง แต่ว่ามาเถิง เดินทางมาเถิงตี้หน้าโรงชา โรงชาก๋ามือแม่ขจานน่ะเนาะ ก็เกิดอุบัติเหตุ เกิดอุบัติเหตุรถเฉี่ยวชนกั๋น เปิ้นก็หัวโมงออกนอก หัวโมงออกนอกรถปู๊น ออกนอกกระจกปู๊น เปื้อรถหยุด ถอยออกมาเข้ามา โต้ กระจกเป๋นฮูโตโว่ แต่หัวบ่เป๋นหยัง หน้าต๋าหมอกถลอกปอกเปิก หยิบ 28 เข็ม ไปนอนโรงพยาบาลเชียงรายประชานุเคราะห์แหม 10 กว่าคืนก่ะ ไปนอนดูอาก๋าน ว่าจะมีอาก๋านหนัก อาก๋านจะเป๋นจาใดพ่องนี่นะ ตี้จริงก็บ่ได้เป๋นหยังอะ แต่ว่านอนเปื้อความมั่นใจ๋ เพราะว่าหัวโมงออกกระจกนี่ กระจกเป๋นฮูโตโลต่อมเป้านี่ หมอก็บ่ใค่ไว้ใจ๋ก่ะ ถ้าเกิดว่าป่วยปิ๊กมาทันทีทันใด เกิดมาเป๋นหยังขึ้นมา ตังวัดตังวาก็บ่มีก๋านแก้ไขได้ตัน แต่ก็เอาฮักษาไว้ตี้โรงพยาบาลหั้น ผ่อกอยดูแล เช็คผ่อ ตรวจผ่อหยังเป๋นเวลา 10 กว่าวัน 10 กว่าคืน ปลอดภัยแน่แล้วบ่ก็อนุญาต อนุมัติหื้อปิ๊กสำนัก เมื่อวันซืนเนี่ย มาวันซืนนี่ เมื่อมาเถิงก็ ตังตุ๊ลุงดอยกับตุ๊ลุงกับต้านพระครูปริยัติกึ๊ดใจ๋กั๋นว่า โอ้ เฮาน่าจะสืบจะต๋าหื้อเปิ้น แต่ก็ตะวานี่ขึ้นไปดูแล้ว ขึ้นไปดูตั๋วของเปิ้นแล้วก็ ไปผ่อไปผ่อมาแล้ว โอ้ จะเยียะหยังยังบ่ได้เตื้อนะ บ่าเดี่ยวนี้ ก็เลยขืน บอกว่าวันตี้ ทีแรกจะสืบจะต๋าวันตี้ 29 นี่แหละ อ๋อ ก็บ่ตัน เพราะว่าสภาพร่างกายของเปิ้นยังบ่พร้อมตี้จะนั่งเมินๆ ยืนเมินๆ ได้เตื้อ ก็บ่เรียบร้อยดี ก็จึงเลื่อนไปอย่างบ่มีก๋ำหนด แต่เจ๊านี่ต้านพระครูชลธารพิทักษ์ ในเครือข่ายตี้เป๋นเพื่อนร่วมก๋านร่วมงานต้านพระครูอภิวัฒนวิกรม ในฐานะตี้เป๋นเครือข่ายร่วมก๋านร่วมงานตวยกั๋น โดยเฉพาะอย่างยิ่งงานตี้พระธาตุสีสองเมืองเนี่ย ตั้งแต่เริ่มต้นจ๋นกระทั่งสำเร็จเสร็จสิ้น และก๋านติดต๋ามงานมาโดยตลอด หมู่ทีมงานตังหลายนี่ก็บ่ละบ่ทิ้งกั๋น แต่เจ๊านี่ได้ยินข่าวว่ามีต้านพระครูสมุสมาน แล้วก็มีต้านครูบา ต้านครูบาศรีหมื่น พระปลัดจ๋ำนัน ขึ้นไปเยี่ยมไปใจ๋ แล้วก็มีตุ๊ลุงแดง พระครูชลธารพิทักษ์ ขึ้นไปเยี่ยมไปใจ๋เปิ้น แล้วก็อาจจะมีก๋านนัดประชุมปรึกษาหารือกั๋น ในกลุ่มเครือข่ายตี้ทีมงานทำงานตวยกั๋นเนี่ย วันตี้ 30 ก็คือวันฮือนี่เนาะ วันพูก 29 วันฮือ 30 วันตี้ 30 นี่จะไปนัดปบนัดปะกั๋นแถมกำ ตี้ปู๊นน่ะ ในเมืองอะ ในเมืองน้อย ตี้วัดเมืองน้อยเนี่ย ได้ไปปบไปปะกั๋นกับหมู่พระตุ๊เจ้าทีมงาน ตึงตุ๊เจ้าตึงคนบ้าน ป้อก๋ำนัน ป้อกำนันพ่อง ตาง อุทยานพ่อง อุทยานถ้าฟังอยู่จะไปร่วมตวยก็ได้นะ เมื่อวันตี้ 30 กิ๋นข้าวงายแล้ว ห่อข้าวตอนติดเนาะ เอาไปฉันตวยกั๋นปุ้น ตี้วัดเมืองน้อย ต้านพระคุณเจ้าทีมงานถ้าฟังอยู่ก็วันตี้ 30 เอาห่อข้าวห่อป๋าไปเตปุ้น ใผจะมีจิ้นส้มกา แคบหมูกา ป๋าทูกา น้ำพริกน้ำผักกา ก็เอาว่ากั๋นไป เอ้า วางนี่แก๋งดอกหมากเน่อ เต้า แก๋งดอกหมาก ดอกฮังลาว นักขนาดนัก เออ ดอกหมากบ่ใจ้กา แม่นอะ ดอกหมากก็มี ฮังลาวก็มี ฮังลาว บางพ่องก็ว่าหิงลาว บางพ่องก็ว่าหิมลาว เออ บ่ฮู้ อันใดเป๋นอันใดถูกบ่ฮู้ ตี้มันออกดอกสีม่วงๆ ขาวๆ นั่นนะ ใส่แก๋งแคก็เหมาะดี เออ วันนั้นไปแอ่วเมืองน้อย เปิ้นก็เอาหื้อมา โอ้ มัดบ่เล็กบ่เล่น เออ ปี้น้องตางเมืองปานก็ยังส่งมาหื้ออยู่ลู โต้ ส่งดอกฮังลาวมาหื้อว่ะ เออ ก็ตกลงว่าวันตี้ 29 ตี้ว่าจะไปสืบจะต๋านั้น ยกเลิกหื้อกำก่อนเน่อ เลื่อนไป บ่ทำเตื้อ วันตี้ 5 นี่เปิ้นจะมีงานหล่อพระพุทธรูป พระประธาน พระองค์ประธานตี้เอาไว้ในวิหาร วัดห้วยจุมปู เออ วัดห้วยจุมปู วัดห้วยจุมปูนี่ก็เป๋นวัดมาตุภูมิ คือ มาตุภูมิคือวัดบ้านป้อบ้านแม่ของท่านพระครูบวรธรรมาภิรามน่ะ เออ คณะศรัทธาญาติโยมวัดห้วยจุมปูก็เป๋นญาติปี้น้องของท่านพระครูบวร เพราะเปิ้นเรียกว่าหยังอะ เป๋นมาตุภูมิ เป๋นบ้านเกิดเมืองนอนของเปิ้น ก็จะมีงานวันตี้ 4 ตี้ 5 นี่ ก็บ่สะดวกตี้จะจัดงานในช่วงนี้ ก็จะเลื่อนไปก่อน ปุ้นเนาะ วันตี้ 9 ตี้ 10 ปุ้นโห จะทำบุญสืบโหราจะต๋า ตี้วัดเมืองน้อย อันนี้ก็รอฟังความชัดเจนแถม หลังจากวันตี้ 30 ไปแล้วเนาะ อันนี้ก็เกริ่นๆ หื้อฟัง เพียงแต่ว่ากล่าวบอกว่ายกเลิกวันตี้ 29 นั้น บ่มี ไม่ได้ทำละไอ้นะ ตี้หื้อต้านอาจ๋ารย์พระมหาเสาแก้วประชาสัมพันธ์ไปนั้น ขอยกเลิกหื้อกำก่อนเน่อ บ่ไปเตื้อ ถ้าจะไปเมื่อใดแน่นอนนะ ก็รอฟังข่าวตางคลื่นวิทยุสีขาวของเฮานี่ จะได้ประชาสัมพันธ์ เป๋นก๋าน เสริมก๋ำลังใจ๋หื้อความเอื้ออาทรต่อกั๋นนะเนาะ ในฐานะตี้เกยร่วมก๋านร่วมงานกั๋นมา เมื่อมีความ ได้ดิบได้ดีก็สนับสนุน แสดงความดีอกดีใจ๋ เมื่อประสบอุบัติเหตุเพศภัยก็ไปหื้อก๋ำลังใจ๋ ต้านพระคุณเจ้าศรัทธาญาติโยมหลายผู้หลายคนก็ขึ้นไปยื้อไปใจ๋ ตี้จะไปโรงพยาบาลนั้นก็ไปนักบ่ได้ แต่เถิงมื้อเถิงวันเนี่ย ถ้าจะขึ้นไปก็ไปลืมใส่แมสใส่หยังเหียเนาะ เออ มันยังไว้ใจ๋กั๋นบ่ได้เตื้อนะ ก็ป้องกั๋นเฮา ป้องกั๋นเปิ้น ป้องกั๋นคนใก้ชิดตี้อยู่ชิดกั๋นแมะกั๋น จะเข้าหมู่เข้าจุมกับคนหลายๆ ก็จะไปลืมใส่แมสไปตวย บ่ว่าจะไปงานใดๆ ก็แล้วแต่ ระยะนี้ได้ยินข่าวว่ามันลุกฮือขึ้นมาแต่ว่าอี้นะ บางประเทศนี่ปิดโรงงาน ปิด สำนักงาน ปิดบ้านปิดเมืองกั๋นไป แต่ประเทศไทยเฮานี่ป่อยอิสระนะ พอป่อยอิสระปุ๊บก็ยังว่านะ ดูต่างอะ อะหยังดูต่าง เชื้อโรคมันก็ดูต่างกะ ดูต่างไป ดูต่างสัญจร ใค่เข้าไหนก็เข้า เออ ทำอะไรได้ดังใจคือไทยแท้ อย่างตี้เขาว่า เออ กูบ่ใค่ใส่แมส กูก็บ่ต้องใส่อะ กูบ่ใค่ล้างมือ กูก็บ่ต้องล้าง แต่เวลาเจ็บไข้ได้ป่วยมา โยนภาระหื้อหมอ ก็หมอตักเตือนมา บ่ฟังบ่เจื้อ เนี่ย มันเป๋นเสียอย่างนี้ ทำอะไรดังใจต๋ามใจ๋ คือไทยแท้ ก็เคารพกฎกติกาหื้อพ่อง ก็คือมีศีลนั่นน่ะ อย่างตี้เกยว่ามา เฮาอยู่ได้เพราะศีล สีเลนะสุคะติงยันติ จะมีความสุขก็เพราะศีล ศีลนี่มันเป๋นกำจ๋ำกัดความว่าศีล คือความเป๋นระเบียบเรียบร้อย ตั๋วศีลแต๊ๆ นั่นก็คือความเป๋นระเบียบเรียบร้อย เคารพกฎกติกา ถ้าใผผิด ถ้าใผบ่เคารพกฎกติกาก็คือ ไม่มีศีล นี่ก็ เฮาก็เคารพกั๋นเนาะ เคารพกฎกติกากั๋น ต๋ามตี้เปิ้นได้บอกได้กล่าวมา เปิ้นวางไว้อย่างใด เฮาก็เคารพปฏิบัติต๋ามนั้น จะไปเอาใจ๋ว่านะ เออ ถ้าเอาใจ๋ว่าแล้วก็มันก็จะลำบาก อันนี้ก็เป๋นงานนึ่งเนาะ เออ ตี้จะเตรียมตี้จะมีในวันตังหน้านี่ ก็รอถ้าฟังข่าวดีจากตางคลื่นสีขาวเพื่อชาวประชานี่ก็แล้วกั๋น ก็แถมงานนึ่ง อันนี้ก็เปิ้นก็นิมนต์มานี่ โอ้ งานของพระเดชพระคุณ ท่านพระครูอะหยังก็ ท่านพระครูสังวรศิลาภิรักษ์อีกอะ วัดสันทราย ตำบลแม่ก๊า อำเภอจอมตอง นี่จะทำบุญอายุวัฒนมงคลน่ะนี่ วันตี้ 1 วันตี้ 1 นี่ เออ ถ้าบ่มีอุปสรรคใดๆ ก็จะไปร่วมงานกับเปิ้นอยู่ จะไปร่วมงานกับท่านพระครูสังวร ท่านพระครู ถ้าจะแม่นแต๊กะ พระครูสังวรศิลาภิรักษ์ อิแต๊กะ เจ้าอาวาสวัด วัดศรีทรายมูลนี่กะ ก็ว่าวัดสันทรายมูล เนี่ย มันอย่างเงี้ย มันจ๋ำบ่ได้ดี เพราะมันไก๋อะเนาะ มันบ่ใจ้โฮงเดียวกั๋น มันไก๋กั๋น แต่ว่าเถิงจะไก๋กั๋น แต่จิตใจ๋ไปเถิงกั๋น เวลาเฮามีงานเปิ้นก็มาหาเฮาตลอดทุกงาน เออ เวลาเปิ้นมีงาน เฮาก็จะพยายามตี้จะไปหาเปิ้นหื้อได้ เออ ถ้าบ่ติดอะหยังนักหนาป้าป้าน บ่ลากแข้งลากขาก็จะไปได้อยู่เนาะ เออ ถ้าโดนลากแข้งลากขาก็เป๋นอันว่าก็จะต้องโซ่ๆ กั๋นแล้วเนาะ คงบ่เป๋นหยังเตื้อ โรคภัยไข้เจ็บก็ผ่อนหายมายแควนไปจัดนักบ่าเดี่ยวนี้ เออ จะไปตางเหนือไปตางใต้ก็ปอสะดวกสบายอยู่พ่อง วันนั้นก็ลองไปขึ้นดอยผ่อ เออ ก็ไปได้อยู่ ไปได้อยู่ ขึ้นไปดอยนางแก้วก็ไปได้อยู่ ไปม่อนพระเจ้าสี่สองเมืองก็ยังไปได้อยู่ เออ ก็แสดงว่า วันตี้ 1 นี่ ถ้าจะได้ไปปะกั๋นอยู่กับญาติโยม กับ จะได้ไปแสดงมุทิตา มุทิตา จะได้ไปปั๋นจุกปั๋นใจ๋หื้อเปิ้นอายุมั่นยืนยาวเนาะ อายุ 72 ปี๋แล้วนี่ เออ 72 ปี๋ ก็เปิ้นน่ะเน่อ วัดหยังก็ สันป่าตอง วันตี้ 1 แม่น วัดสันป่าตอง วัดทรายมูล ขอบคุณน้องพร เออ แจ้งมาหื้อทราบ วัดทรายมูลว่ะ ก็หมู่เฮาตังหลายศรัทธาญาติโยมเน่อ เออ ข่าวคราวก๋านบุญก๋านกุศลก็แจ้งไปเป๋นพ่องละ แจ้งไปพ่อง ขาดตกบกพร่องก็ต้องขออภัย แล้วก็ ตี้จะนำเสนอในค่ำคืนวันนี้ โอ้ วันตี้ 1หวยออกว่ะ จ้างเต๊อะ หวยออก มันจะเฮาออกกั๋นแล้วกั๋น คืนวันนี้จะได้นำเอาเรื่องราวตี้น่าสนใจ๋ มาเป๋นก๋านเพิ่มเติมเสริมความฮู้ความเข้าใจ๋หื้อแก่ศรัทธาญาติโยมเฮา ตี้ได้ตั้งอกตั้งใจ๋ฟังมาเนาะ ก็สิ่งละอันพันละน้อย ฮู้แล้วก็นำมาบอกกั๋น เปื้อจะได้เป๋นเครื่องประดับสติปัญญา ก๋านประดับสติปัญญานี่ก็ ตี้มีความตุ๊กข์ ความตุ๊กข์นั่นก็จะผ่อนหายมายแควนไป มีจุดประสงค์อยู่อย่างอั้นโล ก๋านเผยแผ่ธรรมะเนี่ย ก๋านเผยแผ่ธรรมะก็คือก๋านหื้อความฮู้ความเข้าใจ๋ ในก๋านตี้จะ เยียะจาใดตี้จะมีความสุขนักๆ มีความตุ๊กข์น้อยๆ นั่นเป๋นสิ่งตี้เฮาต้องก๋าน องค์พระสัมมาสัมพุทธเจ้าของเฮาก็ได้ก๋ำหนดแนวตางวิถีตางเอาไว้หลายอันหลายอย่าง แล้วแต่ว่าสติปัญญาของคนเฮาอยู่ในระดับไหนนี่นะเนาะ ซึ่งพระพุทธองค์ก็ได้ประกาศบอกกล่าวเอาไว้เถิงหลักก๋านเผยแผ่พระพุทธศาสนา เผยแผ่หลักธรรมกำสอนเนี่ย พระพุทธเจ้า พระพุทธองค์ได้ มีอยู่อย่างนึ่งนะ ญาติโยมตังหลาย อาจจะเกยได้ยิน อาจจะหลงลืมไป ตี้พระพุทธเจ้าเปิ้นบอกว่า ก๋านลงอุโบสถ ก๋านลงอุโบสถ หรือว่าก๋านฮักษาอุโบสถศีลนี่ เกี่ยวกับอุโบสถ อุโบสถเนี่ยนะ พระพุทธเจ้าเปิ้นบอกว่า พระพุทธเจ้าแต่ละองค์นั้นมีอุโบสถบ่เต้ากั๋นนะ หรือว่าก๋านลงอุโบสถนั่นแหละ นะ ลงอุโบสถในวันพระวันศีล วัน 15 ค่ำ 14 ค่ำเนี่ย อันนี้บ่เต้ากั๋น ของพระพุทธเจ้าแต่ละต๋นแต่ละองค์นี่นะ พระพุทธเจ้าของเฮานี่ เปิ้นก๋ำหนดวันลงอุโบสถ วันลงอุโบสถนี่ 15 วันไหนลงเตื้อนึ่ง 15 วันไหนลงเตื้อนึ่ง ก็คือวันเดือนดับเดือนเป็งเนาะ มีก๋านลงอุโบสถ อุโบสถก็คืออุโบสถศีลนั่นน่ะ แต่ว่าก๋านลงอุโบสถของพระสงฆ์องค์เจ้านี่คือ เป๋นก๋านไปทบทวนก๋านฟังพระปาฏิโมกข์ เป๋นก๋านไปทบทวนฟังพระปาฏิโมกข์ เพื่อกั๋นลืม เพื่อทบทวน เพื่อความทรงจ๋ำ เปิ้นหื้อมี 15 วันไหนหื้อไปลงอุโบสถเตื้อนึ่ง อันนี้เป๋นพระพุทธเจ้าของเฮานี่นะ องค์ปัจจุบันเนี่ย เปิ้นก๋ำหนดไว้อย่างนั้น ถ้าย้อนไปตางหลังแถม พระพุทธเจ้า ในภัททกัปเดียวกั๋นนี่ อย่างพระพุทธเจ้ากัสสปะนี่นะเนาะ กัสสปะนี่ พระพุทธเจ้ากัสสปะ อันนี้เปิ้นก็ก๋ำหนดลงอุโบสถ 6 เดือนไหนเปิ้นลงเตื้อนึ่ง นะ พระพุทธเจ้าของเฮานี่15 วันไหนลงเตื้อนึ่งนะ แต่พระพุทธเจ้ากัสสปะนี่6 เดือนไหนเปิ้นลงอุโบสถเตื้อนึ่ง พระพุทธเจ้ากัสสปะ พระพุทธเจ้าโกนาคมนะนี่ พระพุทธเจ้าทั้งสองพระองค์นี่ 6 เดือนไหนฟังพระปาฏิโมกข์เตื้อนึ่ง ลงอุโบสถครั้งนึ่ง แล้วย้อนไปแถม พระพุทธเจ้าตี้จื้อว่าพระพุทธเจ้าสิขี หรือพระพุทธเจ้าเวสสภู สัมมาสัมพุทธเจ้านี่ อันนี้ย้อนถอยไปแถมนะ พระพุทธเจ้าก่อน พระพุทธเจ้าก่อนภัททกัปของเฮาเนี่ย พระพุทธเจ้าจื้อว่าสิกขี และพระพุทธเจ้าเวสสภูนี่ อันนี้ 6 ปี๋ไหนลงอุโบสถเตื้อนึ่งดู โอ้ 6 ปี๋ลงอุโบสถเตื้อนึ่ง พระพุทธเจ้าของเฮานี่ 15 วันลงเตื้อนึ่ง พระพุทธเจ้ากัสสปะ พระพุทธเจ้าโกนาคมนะนี่ กกุสันทะนี่ อันนี้นี่ 6 เดือนลงเตื้อนึ่ง แต่ย้อนหลังไปแถม พระพุทธเจ้าสิกขี พระพุทธเจ้าเวสสภูนี่ แต่อายุก็บ่ใจ้เต้ากั๋นนะ บ่ใจ้อายุ 60 70 ปี๋อย่างเฮา เปิ้นอายุเป๋นแสนปี๋ปู๊น 6 ปี๋เนี่ยเปิ้นลงอุโบสถเตื้อนึ่ง ย้อนไปแถม พระพุทธเจ้าจื้อว่าวิปัสสี พระพุทธเจ้าจื้อว่าวิปัสสี อันนี้ ตี้เฮาจั่งได้ยินในธรรมอะ ในธรรมเมืองอะนะ ตี้มีเศรษฐีนั้นสมัยพระพุทธเจ้าวิปัสสีอะ อันนี้ก็เปิ้น 7 ปี๋เนี่ยลงเตื้อนึ่ง 7 ปี๋เนี่ยลงเตื้อนึ่ง เพราะว่ากำสอนของเปิ้นนี่ โอวาทกำสอนของเปิ้นนี่อยู่ได้เมิน จ๋ำกั๋นได้เมินเนาะ แต่อายุของเปิ้นก็เมินน่ะ เป๋นแสนปี๋ปู๊นน่ะเนี่ย นี่ อันนี้อุโบสถแต่ละพระพุทธเจ้าบ่เต้ากั๋น อุโบสถไม่เท่ากั๋น จ๋ำนวน วันเวลาตี้จะลงอุโบสถบ่เต้ากั๋น ถ้าย้อนไปแถม โอ้ นั่นก็แถม ยิ่งย้อนไปเมื่อ ไปพระพุทธเจ้าไก๋เต้าใดก็ยิ่ง ใจ๊เวลาหลายวันหลายเดือนเต้าอั้น อันนี้ก็ตั้งแต่พระพุทธเจ้า พระสัมมาสัมพุทธเจ้าจื้อว่าวิปัสสี ทรงกระทำอุโบสถ7 ปี๋ต่อนึ่งครั้ง มาเถิงพระพุทธเจ้าของเฮานี่ 15 วันต่อนึ่งครั้ง แสดงว่า อายุของคนเฮาในรุ่นนี้ ยุคนี้นี่ ก็ในยุคของพระพุทธเจ้าของเฮาเนี่ย พระพุทธ 100 ปี๋เนาะ ในสมัยพุทธกาลนะ กำหนด 100 ปี๋ มาเถิงบ่าเดี่ยวนี้ 75 ปี๋ เหมือนกั๋นนะกะเนาะ 75 ปี๋ ดูเหมือนว่า 100 ปี๋หายไปปี๋นะ ก็ว่า 1000 ปี๋หายไปปี๋ บ่ใจ้เนาะ มันต้อง 100 ปี๋ 100 ปี๋จะหายไปหื้อปี๋ ตั้งแต่สมัยนั้นมามันกี่ร้อยละ 2,500 ปี๋ละ ดู 2,500 ปี๋ละ ก็อันนี้อู้เถิงว่า ก๋านฟังโอวาทปาติโมกข์ 15 วันฟังครั้งนึ่ง บ่ใจ้โอวาทปาติโมกข์ เป๋นก๋านลงอุโบสถ แต่ อุโบสถแตกต่างกั๋น แต่ตี้มันเหมือนกั๋นมีอยู่สามอย่าง มีอยู่สามอย่างคือ โอวาทปาติโมกข์เนี่ย โอวาทปาติโมกข์ อันนี้เหมือนกั๋น เต้ากั๋น คือสามข้อเหมือนกั๋น พระพุทธเจ้าทุกพระองค์อะ มีโอวาทปาติโมกข์สามข้อเหมือนกั๋น โอวาทปาติโมกข์สามข้ออย่างเดียวกั๋น ตึงพระพุทธเจ้าทุกๆ พระองค์นะ จะก๋ำหนดวันเวลาลงอุโบสถ 7 ปี๋ครั้งก็ดี 6 ปี๋ครั้งก็ดี 6 เดือนครั้งนึ่งก็ดี 15 วันครั้งนึ่งก็ดี แต่มีโอวาทปาติโมกข์เต้าเดียวกั๋น คือสามข้อเหมือนกั๋น ตีติกขาขันติ คือความอดทนอดกลั้นต่ออารมณ์ตี้มายั่วเย้า หื้อเกิดความโลภ หื้อเกิดความโกรธ หื้อเกิดความหลง มีความอดทนต่อกำล่วงเกินของผู้อื่น อันนี้จัดเป๋นตปะธรรมตี้ยอดยิ่ง พระพุทธเจ้าตังหลายกล่าวเอาไว้ว่าพระนิพพานเป๋นบรมธรรม คือจุดมุ่งจุดหมายปลายทางแห่งก๋านประพฤติพรหมจรรย์ จุดหมายปลายทางของก๋านปฏิบัติธรรมของหมู่เฮาตังหลายเนี่ย ก็คือพระนิพพาน คือพระนิพพาน พระนิพพานนี่ เฮาฟังดูแล้วเหมือนว่าเป๋นกำตี้สูง ยากไก๋ตี้จะเถิงได้อี้นะเนาะ ก็เกยได้ยินได้ฟังมา ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ตี้เปิ้นได้ศึกษาเล่าเรียนมาแล้ว เปิ้นได้ปบได้ปะ เปิ้นก็เอามาบอกมากล่าว เปิ้นก็บอกว่าจับใจ๋ความได้สั้นๆ เข้าใจ๋ง่ายๆ ก็คือ พระนิพพานก็คือความดับ ความดับ ความเย็น ดับอะหยัง ดับความโลภ ดับความโกรธ ดับความหลง มีขันติ มีความอดทน อดกลั้น สามารถตี้จะทำหื้อใจ๋เย็นลงได้ เมื่อต่อสู้กับอุปสรรคเหล่านั้นแล้ว คือความโลภโกรธหลงเนี่ย